హలో గాయ్స్, ఈ డ్రెస్ అయితే నేను రిలయన్స్ ట్రెండ్స్లో తీసుకున్నాను. ఊరికే నా డ్రెస్ చూపిద్దామని అలా ఒక చిన్న వీడియో. అండ్ నేను ఇవాళ బాష్ డిష్ వాషర్ కొన్నా అనమాట. దానికి వెళ్తూ వీడియో తీసాను, కానీ పక్క నుంచి మా పిల్లల డిస్టర్బెన్స్ వాయిస్ రికార్డ్ చేసే కానీ ఆ వాయిస్ పెట్టలేదు. సో ఆ డిష్ వాషర్ ఫుల్ వీడియో అండ్ దాని రివ్యూ అనేది నా ఛానల్లో త్వరలో వస్తుంది. ప్లీజ్ స్టే ట్యూన్ ఫర్ దట్. అండ్ డిష్ వాషర్ వచ్చేసి నాకు 59,000 పడింది అనమాట. దట్స్ ఇట్ గాయ్స్, సీ యూ, బాయ్.